숨겨왔던 나의 수줍은 마음 모두 내게 줄게 하지만 일어섭니다 정말 멋진 플레이였습니다 패스 밖으로 나가는 거였거든요 근데 강진성 선수가 정말 멋지게 잘 잡아냈습니다 골이 높게 떠오르자마자 쫓아갔던 강진성 선수 들어가는 골 잡아냈어요 어정쩡하게 이국 잠기는 볼에 스윙 삼진 삼진 내 땅볼 삼진이었습니다 박치국 세 타자 모두 범타로 처리합니다 창원 NC파크입니다 한글자막 제공 및 자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다 시청해주셔서 감사합니다 시청해주셔서 감사합니다